미국 쾌백시의 YWCA 폴에서 바다의 미녀란 이름으로 널리 알려져 있는 다섯 아가씨가 그들의 최신작 수중발레를 연습했습니다. 연습기간 중에 특히 허가를 얻어 촬영한 이 황홀한 물속의 춤 제목은 평화의 비둘기라고 합니다. 똑같이 움직이는 율동의 아름다움, 맑은 물속의 뒤노는 인어를 연상하게 합니다. 이 비길대 없이 정확한 동시동작의 수용으로 해서 이 아가씨들은 벌써 여러 번 상을 탔는데 바다의 미녀란 이름에 부끄럽지 않게 상배의 수도 어마어마하게 많습니다. 한글자막 by 한효정